মনির ভাইর সঙ্গে দেখা করার জন্য। হঠাৎ একটা সারপ্রাইজ হয়ে যাব, তাকে জানাইনি আমরা আসার জন্য। তো যাই তো তাকে তার দোকানে পাই কি না। আপনারা ভিডিওর সাথে থাকবেন গাইস। আসসালামু আলাইকুম বন্ধুরা, আমি আইছি মনির ভাইর লগে মিলাত। মনির ভাইর দোকান ওই দেখতে পারবা, ইঞ্জিনিয়ারিং কলেজের সামনে তানোর দোকান। এরালিগঞ্জ। ও, এরালিগঞ্জ ইঞ্জিনিয়ারিং কলেজের সামনে, ওইখানে লেখা তানোর বাড়ি। ওরা ভিতরে। গাড়িগুলো সব তানোর। আর চলো মিলিয়া আই, আর আমরা লগর মানুষ বাইরে থাকি, আমি মিলতাম পারি না তানোর লগে। চলো একটু দেখি আই। মনির ভাই দোকান কেমন চলে? কিন্তু নয়া বিয়াও করছইন তাইন। তো আসসালামু আলাইকুম ভাই অকল, ওই দেখো আমার ভাইর লগে আমি মিলাত আইছি। আমরা হুরুবালাপুর আমরা এক লগে চলাফেরা করছি, আর আমি থাকি বাইরে আর মিলতাম পারি না। ভাই, আমার ভাই কিছু কইবা? আসসালামু আলাইকুম। তো ভাইর লগে আমার অনেক সম্পর্ক আছে, যেহেতু রাস্তার সামনে দোকান, বুঝছো না, আমি মানে অনেক খুশি হয়েছি আওয়ার কারণে। তো যেহেতু নিজেও মনে করো সোশ্যাল মিডিয়াত কাজ করি, প্রায় আজকে 4 বছর হয়ে গেছে গিয়া। আর ভাইরও একটা ইউটিউব চ্যানেল আছে, একটা ফেসবুক পেজ আছে। তো আপনারা যদি পেজও দেখিয়া থাকইন, তো পেজটা ফলো করবা, যদি ইউটিউব চ্যানেলও দেখিয়া থাকইন, তাহলে একটু সাবস্ক্রাইব করবা, like, comment, share করবা। যেহেতু আমরার কাম হইলো একে অপরকে সাহায্য করা, জি। মানে একজনে আরেকজনরে উঠাইয়া দেওয়া, উঠাইয়া দেওয়া কিতা, আমরা টেকা দিতে একজনরে উঠাইতাম পারতাম না। জি, আর যদি ভাইরে আমি টেকা 50,000 দিতাম পারতাম না, উঠাইতাম পারতাম না। জি, জি। যদি আমি ভাইরে ন যদি মনে করো like, comment, share করিয়া যদি ওগুলা মানুষরে মানে অন্য খানো খুশি আছে। তো ঘটনা হইলো কিতা, ভাইয়ে ব্লগিং করইন, ব্লগ করইন কিতা, তাইন ভাই থাকইন মিজোরাম। তো মিজোরাম প্রায় সময় দেখা যায় প্রায় জিনিসের কারণে মানুষ মানে বিভ্রান্তিত পড়ে, যেমন ধরো লাইসেন্সের কারণে, এরপরে পারমিটর ব্যাপারে, ওটার ব্যাপারে, তো ওগুলা ভাইয়ে তুলিয়া ধরইন। এরপরে কিছু এলাকা আছে রাস্তাঘাটও তুলিয়া ধরইন, যে কোন রাস্তা বায় গেলে মানুষ ভালা। আমরা আসামর মানুষ সবসময় যাতায়াত করইন মিজোরাম। আমরার আসামর হাজার হাজার মানুষ, খালি আসামর নায়, অন্য অন্য জায়গারও মানুষ আছইন, আসাম, ত্রিপুরা, সব জায়গারও মানুষ আছইন আর এই মিজোরাম। তো মিজোরাম থাকইন, ভাইর ওখানো দোকান আছে, তান ভাইরও দোকান আছে, তান যেন ওখানো থাকইন আর ব্লগিং করইন। তো যেহেতু আজকে আমার দোকানো আইছইন, বেশ কিছু খাওয়াইতাম পারি, আমরা যতটুকু চেষ্টা করবো মেহমানদারি করার লাগিয়া। আর আমি অনেক খুশি যে না, মানুষে মানে আমারে অতটুকু মায়া করইন, যে কোনো মানুষে ওই যে মনে করো যা মানে ওটা বেশি ভালা লাগে। যে সময় এখন মনি ভাই কিতা কর, ভালা নি, সালাম আতত মিলাইবা, যে সময় কইবা, "ভাই আপনারার ভিডিও দেখি আমরার ভালা লাগে", তখন মানে অন্তরটা খুশ হয়ে যায় গিয়া। আর যেহেতু আমি নার্ভাস কিছুদিন আগে, আচ্ছা, এই বাজু আর কইয়ার না, এর লাগি বেশ কিছু মাততে পারিয়ার না। আর তো লগে থাকউক্কা, আরো কিছু মাতিমু আপনাইন্তর লগে, চলো। তো ভাইর লগে আইয়া মিলিয়া আমি অনেক খুশি হইছি। আর এক আল্লাহ একজনে জানইন, ভাইর কারণে আমি কাঁচা বাংলা চ্যানেল দেখি, বা কাঁচা বাংলা চ্যানেল ফার্স্ট যে সময় কাঁচা বাংলা ভাই ঢুকছইন, ঢুকার পর থাকিও বা টিকটক ভিডিও কয়টা আসলো আগে, টিকটক ব্যান হওয়ার পরেও ভাইর লগে ভিডিও বানাইছি। আজা ভাইর লগে আমার টিকটক ভিডিও আসলো, যা ওইটা গেছে কি ইটা ব্যান হয়ে গেছে। তে সোশ্যাল মিডিয়াত ভাই অনেক আগ থাকি কাজ করতরা। আর আমরা যেই সময় মনে করো আপনার যেই সময় স্বপ্ন তো না, এই সময় ভাই অকল বহুত আগে বাড়ি গেছে। আর আমরা তো নতুন। আর ভাইর দোকান তো যে কোনো মানুষ যদি আইতে পারো, রাস্তার পাশে আছে দোকান, সব এভরিথিং সামান পাইবা দোকানো। আর সব কিছু দোকানো আছে, ভাইর দোকানো কিনাকাটা করবা। আর আমার ভাইর লগে মিলতে পারবা। ভাইর অত অ্যাটিটিউড নাই, বহুত ব্লগার অকল আছইন বা সোশ্যাল মিডিয়াত কাজ করইন, তান তান লগে মিলাত যায়, মিলাত যাওয়ার বাদে, "এ, আমরা তো চ্যানেল প্রমোট করতাম, ইটা আমরার গাইডলাইন, কিতা লাইন, কিতি লাইন, বা ইটা কইতাম কিতা", নানান কথা কইন তাইন। কিন্তু মনির ভাই একদম অ্যাটিটিউড নাই আমার ভাই। একটা জিনিস না কইয়া পারিয়ার না। জি ভাই, ইগুলা কথা যে কইবো যে মনে করো যে মানে প্রমোট করা আমি পারিয়ার না বা আমার ওলা হলা। না। দেখিও যদি যে সচিব যে অন্য যে মানে ওখান ভাবতো যে অন্যর ভালা হইতো, যে আপনি ভাবে আলি আমার ফায়দা হইতো, যদি যে ভাবে, তে আমি কোনোদিন সাকসেস হইতাম পারতাম না। আমি ভাবতাম যে অন্য মানুষের ভালা হোক, মানে মানুষে কয় না নি, দোয়া করো অন্যর লাগি, নিজের লাগি করিও না। কারণ নিজের অন্যর লাগি করলে নিজের এখানে অন্য কবুল। আলি যে আলি কয় আমার গু, আলি সাবস্ক্রাইব করো, আমারে ফলো করো, আমারে করো। সব সময় মানে অন্যরে সাহায্য করতে অটোমেটিক দেখবা নিজের এখানে এমনি আগ বাড়িয়ে যাইব। ওটা ভাই। আসসালামু আলাইকুম গাইস।